తెప్పోత్సవం చూడడానికి వెళ్తున్నాం. హాయ్ అండి అందరికీ. దసరాలో భాగంగా మా ఊళ్ళో తెప్పోత్సవం అయితే మామూలుగా ఉండదు. అసలు ఇలాంటి తెప్పోత్సవం ఎక్కడ జరగదేమో, అలా జరుగుతుంది మా ఊళ్ళో. మీరే చూసేయండి మా ఊళ్ళో తెప్పోత్సవం ఎలా ఉందో. మేమైతే చెరువు చుట్టూ బెల్లం చుట్టూ చీమలు చేరినట్టు చెరువు చుట్టూ అయితే నిండిపోయిన జనం మొత్తం అమ్మవారికి హారతులకి స్వాగతిస్తారు చూడండి. ఫుల్ బాణసంచతో, ఆ బాణసంచ కాల్చడం ఏంటో కానీ ఫుల్ అయితే పొగ పట్టేసింది మాకు. ఆ పొగలో మేము ఎక్కడున్నామో అమ్మవారు ఎక్కడుందో కూడా తెలియలేదు. ఫుల్ మొత్తం పొగ అయితే పట్టేసింది. కాసేపు అందరూ దగ్గరపడానికి సరిపోయింది కామెడీ. కానీ హారతులతో మాత్రం అమ్మవారిని అయితే బాగా ఘనంగా స్వాగతించారు. మా ఊళ్ళో తెప్పోత్సవం అయితే ఇలా జరుగుతుంది. మీ ఊళ్ళో తెప్పోత్సవం ఎలా జరుపుకుంటారో కామెంట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్.